అందరికీ నమస్కారం. రిఫ్రిజిరేటర్ టిప్స్. ఫ్రిడ్జ్ ఆన్లోనే ఉంచి ఊరికి వెళ్తున్నారా? ఈ టిప్స్ మీకోసమే. మీరు ఇంటికి వచ్చే వరకు ఫ్రిడ్జ్ని ఆన్లో ఉంచటం వల్ల కరెంటు బిల్లుతో మీ జేబులకు చిల్లు పడుతుంది. కాబట్టి ఊరికి వెళ్ళే ముందు ఫ్రిడ్జ్కి సంబంధించి కొన్ని పనులు చేయాలి. అవేమిటో తెలుసుకుందాం. నెంబర్ 1, సెలవు దొరికితే చాలు అందరూ బయటకు వెళ్ళాలని ఆతృతగా ఎదురుచూస్తున్నారు. అయితే ఇంటి నుండి బయలుదేరే ముందు మీ ఇంటి రిఫ్రిజిరేటర్ను మర్చిపోకుండా, ఎందుకంటే తిరిగి వచ్చిన తర్వాత మీ ఫ్రిడ్జ్లో మిగిలిపోయిన ఆహారం పాడైపోయి దుర్వాసన వస్తుంది. నెంబర్ 2, అలాగే ఇంటికి చేరే వరకు ఫ్రిడ్జ్ని ఆన్లో ఉంచితే కరెంటు బిల్లు కారణంగా జేబుకు చిల్లు పడుతుంది. కాబట్టి ఊరికి వెళ్ళే ముందు ఫ్రిడ్జ్కి సంబంధించి కొన్ని పనులు చేయాలి. అవేమిటో ఇప్పుడు తెలుసుకుందాం. నెంబర్ 3, క్లీన్. మీరు సెలవుల కోసం పట్టణం నుంచి బయలుదేరే ముందు ఫ్రిడ్జ్ను శుభ్రం చేయడానికి కొంత సమయం కేటాయించండి. గడువు ముగిసిన వస్తువులను తీసివేసి నీరు, వెనిగర్తో అల్మారాలను పూర్తిగా శుభ్రం చేయండి. ఇది మీకు ఊరు నుండి తిరిగి వచ్చినప్పుడు కూడా రిఫ్రిజిరేటర్ శుభ్రంగా ఉంచుతుంది. నెంబర్ 4, ఫ్రీజర్ను డీఫ్రాస్ట్ చేయండి. మీ రిఫ్రిజిరేటర్లో మాన్యువల్ డీఫ్రాస్ట్ ఫ్రీజర్ కంపార్ట్మెంట్ ఉంటే మీరు దానిని డీఫ్రాస్ట్ చేయటం మంచిది. ఇది ఐస్ పేరుకుపోకుండా నివారిస్తుంది, నిల్వను తగ్గిస్తుంది. లేకుంటే ఫ్రిడ్జ్ ఎక్కువ కష్టపడి విద్యుత్ వినియోగం పెరుగుతుంది. నెంబర్ 5, కూరగాయలు లేదా పాలు తీసేయండి. మీరు ఎక్కువ రోజులు పట్టణంలో ఉండబోతున్నట్లయితే పాల ఉత్పత్తులు లేదా తాజా కూరగాయలు ఫ్రిడ్జ్ నుంచి తీసేయండి. లేదా మీ స్నేహితులకు లేదా పొరుగు వారికి ఇవ్వండి. లేకపోతే మీరు తిరిగి వచ్చే సమయానికి ప్రతిదీ చెడిపోయిన వాసన ప్రారంభం అవుతుంది. నెంబర్ 6, టెంపరేచర్స్ సర్దుబాటు చేయండి. మీరు ఇంటి నుండి బయటకు వెళ్ళేటప్పుడు ఫ్రిడ్జ్కు స్థిరమైన శీతలీకరణ అవసరం లేదని స్పష్టమవుతుంది. అలా అయితే రిఫ్రిజిరేటర్ ఉష్ణోగ్రతను కొద్దిగా పెంచండి. దీంతో నిల్వ ఉంచిన కొన్ని వస్తువులు చెక్కు చెదరకుండా ఉండటంతో ఎక్కువ విద్యుత్తు వినియోగించకుండా ఉంటాయి. నెంబర్ 7, రిఫ్రిజిరేటర్ను ప్లగ్ చేయండి. మీరు సుదీర్ఘ సెలవులకు వెళుతున్నట్లయితే ఫ్రిడ్జ్ను పూర్తిగా ఖాళీ చేసి దాన్ని అన్ప్లగ్ చేయడం మంచిది. ఎందుకంటే ఇది విద్యుత్తును ఆదా చేస్తుంది, ఏదైనా ప్రమాదం కూడా జరగకుండా ఉంటుంది. ఇవండి ఈరోజు చిట్కాలు. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.